파랑이의 바나나 똥. 엉엉 훌쩍훌쩍. 무슨 소리지? 빨강이랑 하양이랑 노랑이가 쫑긋하고 살금살금 다가가니 엉엉 훌쩍훌쩍. 파랑이가 울고 있네요. 파랑아, 왜 그래? 아야, 배가 아파. 한밤, 두밤, 세밤 동안 똥을 누지 못했어. 과자를 먹어봐. 와삭와삭. 우와, 맛있다. 배가 꾸르륵 꾸르륵 끙. 콩알같이 똥이 톡톡톡. 오, 미운 똥이네. 아이스크림을 먹어봐. 호릅 호릅. 아, 맛있다. 배가 꾸르륵 꾸르륵 끙. 물 같은 똥이 뿌지직 뿌. 또 미운 똥이네. 파랑이는 배가 아파 크게 울었어요. 아, 배 아파. 파랑아, 과자 말고 아이스크림 말고 밥을 먹어보자. 파랑이가 우적우적 냠냠 밥을 먹어요. 밥 한 번, 김치 한 번, 밥 한 번, 생선 한 번, 밥 한 번, 두부 한 번, 우유는 꿀꺽꿀꺽. 배가 꾸르꾸르. 바나나 같은 똥이 쑥 퐁. 이야, 이제 됐다. 예쁜 똥이다. 야호, 신난다. 모두들 좋아서 깡충깡충 뛰었어요.